안녕하세요, 김리호입니다. 오늘 준비한 네일 영상은 여름 네일로는 빼놓을 수 없는 스마일 네일 아트입니다. 메탈 필름 호일을 이용한 네일 디자인과 스마일 얼굴 그리는 법, 총 두 가지 네일 디자인을 준비했습니다. 먼저 베이스 젤을 바르고 젤 네일 램프에 큐어합니다. 짙은 파랑색 컬러 젤을 원콧 발라주세요. 동일 컬러 젤을 두콧 바릅니다. 젤 클렌저로 미경화 젤을 닦아줄게요. 흰색 라인 스티커 또는 흰색 라인 테이프를 준비합니다. 가운데에 먼저 하나 붙여주세요. 그리고 중심 라인을 아래 위로 하나씩 붙여줄게요. 길이를 정리하고 표면에 밀착시켜줍니다. 클리어 젤로 네일 표면에 오버레이 해주세요. 골드 홀로그램 호일 뒷면에 동그라미를 그려주세요. 도형 자가 있으면 더 편하게 그릴 수 있지만 저는 없으니까 붓뚜껑을 대고 그렸어요. 가위로 동그라미를 잘라주세요. 네일 팔레트에 클리어 젤을 올리고 잘라준 원형 필름 호일 뒷면에 클리어 젤을 묻혀주세요. 네일 표면 위에 호일을 올릴 때 평평하게 되지 않을 수 있으니 호일 밑에 클리어 젤을 넉넉하게 더해주면 좋습니다. 호일 위의 투명한 필름을 제거합니다. 만약 호일이 붙지 않은 곳이 있다면 그 부분 위에만 클리어 젤을 바르고 호일을 붙여서 다시 큐어해주면 됩니다. 검정색 컬러 젤로 스마일의 눈과 입을 그려줄게요.
논 와이프 탑젤을 바릅니다. 이번엔 매우 간단한 두 번째 디자인을 보여드릴게요. 파랑색 컬러 젤을 바르고 큐어 후 미경화 젤을 닦아준 상태입니다. 노란색 젤로 중심 부분에 십자 모양을 그려서 중심을 잡아주세요. 그리고 가장자리를 둥글게 이어가면서 동그라미를 그려주세요. 노란색으로 원형 안의 색을 채워줍니다. 동그라미에 노란색을 두코 발라주세요. 블랙 컬러 젤로 스마일의 얼굴을 그려줄게요. 눈부터 그리고 그 다음 웃는 입을 그려주세요. 논 와이프 탑젤을 바르고 큐어합니다. 짠! 여름 네일에 잘 어울리는 스마일 네일 아트 두 가지 디자인을 완성해봤어요. 오늘도 영상 봐주셔서 감사합니다. 킴리오 네일 구독하기와 좋아요도 부탁드려요.